봄봄 봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 꽃이 활짝 내 마음도 활짝 향기로운 봄이 왔네. 봄봄 봄봄 봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 새싹 쑥쑥 내 마음도 쑥쑥 기다리던 봄이 왔네. 봄봄 봄봄 봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 새들 짹짹 모두 모여 짹짹 즐겁게 노래해요. 친구들, 그럼 지금부터 놀이와 함께 본격적으로 율동 배워보도록 할게요. 자, 먼저 첫 번째 봄이 왔어요의 율동 포인트, 바로 새싹 율동. 자, 그럼 지금부터 알려드릴게요. 먼저 오른손, 다음 왼손, 그 다음 양손 새싹, 이렇게 새싹이 트는 모습을 표현해주면 됩니다. 다시 한번 해볼게요. 오른손, 왼손, 양손 새싹. 어때요? 진짜 쉽죠? 자, 그럼 여기서 우리 봄봄봄 안무 중에서는요, 가장 중요한 율동은요, 이거 하나, 이거 하나만 기억해 주시면 됩니다. 자, 다시 한번. 오른손, 왼손, 양손, 새싹. 하나, 둘, 셋, 넷. 정말 쉽죠, 친구들? 자, 그리고 두 번째 포인트 하나 더 알려드릴게요. 다음은 꽃이 활짝 핀 모습을 예쁘게 표현해주면 되는데요. 꽃이 활짝 폈다는 가사가 있거든요. 거기서 친구들이 자유롭게 꽃을 표현해주면 되겠습니다. 그리고 세 번째 포인트. 여기서는 또 새싹이 자라나는 포인트가 있습니다. 그럼 친구들이 이렇게 새싹이 자라나는 것처럼 쑥쑥, 누가 더 크게 쑥쑥 자라나? 이렇게 율동을 해주시면 됩니다. 그리고 마지막 포인트! 마지막 포인트는 우리 새들이 짹짹 노래하는 장면이 나오거든요. 그 표현에서 예쁜 새들이 귀엽게 아주 즐겁게 노래하는 듯한 아주 예쁜 새를 이렇게 표현해주시면 되겠습니다. 자, 그럼 네 가지 포인트 기억나죠? 첫 번째 율동 포인트, 새싹. 두 번째 꽃. 세 번째도 새싹. 네 번째는 새들. 이렇게 기억해 주시면 될 것 같아요. 다 아셨죠? 자, 그럼 지금부터 놀이와 함께 다시 한번 천천히 봄봄 봄이 왔어요 율동을 시작해 볼까요? 준비 시작! 오른손, 왼손, 양손 활짝. 오른손, 왼손, 양손 새싹. 어떻게? 활짝! 활짝! 향기로운 봄이 왔네. 준비! 시작! 오른손, 왼손, 양손, 새싹. 하나, 둘, 양손, 새싹. 예쁜 새싹. 쑥쑥 자라나는 거. 그죠? 누가 더 크나? 제자리 뛰기. 다시 준비. 하나, 둘, 시작. 오른손, 왼손, 새싹. 오른손, 왼손, 새싹. 어떻게요? 예쁘게 새들이 모여서 즐겁게 이쁘게 노래해요. 짠! 친구들 어땠나요? 이렇게 배워보니까 정말 쉽죠? 이렇게 새싹춤 하나면 봄이 왔어요 안무는 완성됩니다. 자, 친구들 그럼 지금부터 놀이와 함께 배웠던 율동을 잘 기억하면서 신나고 새로운 기분으로 봄을 함께 맞이해볼까요? 봄봄 봄봄 봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 꽃이 활짝 내 마음도 활짝 향기로운 봄이 왔네. 봄봄 봄봄 봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 새싹 쑥쑥 내 마음도 쑥쑥 기다리던 봄이 왔네. 봄봄 봄봄
봄이 왔어요. 봄봄 봄봄 봄이 왔어요. 예쁜 새들 모두 모여 즐겁게 노래해.